구석기 유적지 웅공연금, 평남상원모루동굴, 제천장래전말동굴, 단양수양계 웅공연금, 웅기골프리, 공주석장리, 연천천공리, 단양공굴 모르는 동굴에 점점점점 깊이 들어가니 개가 나왔다 신석기, 가락바퀴 유적지 쟤는 오지게 지지리도 궁상맞게 가락바퀴로 옷을 만드네 빗살무늬 토기 유적지 암암리에 수지가 남자를 만났네 신석기, 조개껍데기 어릴 때 우리 아빠는 조개껍데기를 쓰고 패싸움을 했다고 한다 덧무늬 토기 덧무늬 토기 어린아이들은 한없이 양양거리면서 덧무늬 토기를 만들 수 밖에 청동기 청동국은 금이 대빵 흔하다 다음 영상에서 만나요. 다음 영상에서 만나요.